เหลือเชื่อกระแสความโด่งความดังของอ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร ฮ้านเซเว่นในปั๊มแห่งหนึ่งเกือบแตก กำลังจะไปซื้อข้าวซื้อเครื่องซื้อของ ดันไปเจอเอฟซีแฟนคลับกระโดดมาขวางทางขอถ่ายรูปสากร จังจะให้ผ่านเข้าไปซื้อเครื่องในเซเว่น ปัดติดโท ทักทายสบายดีเอฟซีแฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันช่วงค่อยค่ำยามแลง ตะเว็นตกดิน ข้าวน้ำซ้ำปลายังบ่ทันกิน เกียมไว้เรียบร้อยแล้วละ แต่ว่ากินบ่ได้ เลื่อนมาเห็นคลิปนี้สากร ฮีบฮ้อนเอามาเฮ็ดคลิป ฮีบฮ้อนเอามาเฮ็ดข่าว ป่าวประกาศให้กับเอฟซีแฟนคลับของน้องอ๊ะอาย สกุณาภรณ์ บ่ว่าจะอยู่ทางฝั่งไทย ฝั่งลาวก็ดี ได้ให้ฮับฮู้กันว่ากระแสปีนี้ของอ๊ะอาย สกุณาภรณ์ ยกโป้ให้เลย ผ่านฉลุยแบบ 100 เปอร์เซ็นต์ แบบบ่มีหนามมาคั่นขวาง แบบบ่มีคนมาเตะตัดขา กระแสที่มาแฮงขนาดนี้เนาะ มื้อนี้น่าจะเดินทางไปไสดีเนาะ น่าจะเดินทางไปแสดงอยู่ทางบุรีรัมย์บ่ ถ้าจำบ่ผิดนะ เมื่อ 23 นาทีเนาะ บริการแม็ก เพิ่นก็ได้ออกมาเคลื่อนไหวว่า แม่ๆ เอฟซีอีหล่าระหว่างเดินทางไปปากช่องโคราช โอ้ ขออภัย มื้อนี้ไปปากช่อง มื้อวานนี่น่าจะเป็นบุรีรัมย์บ่เนาะ ไปปากช่องโคราช มีตะผู้ฮักผู้แพงอีหล่า แฮชแท็กอ๊ะอาย สกุณาภรณ์ พร้อมกับลงคลิปสั้นๆ คลิปหนึ่ง ท่านผู้ชม เอฟซีแฟนคลับ ซึ่งเป็นอยู่ในนั่นก็จะมีผู้บริการแม็ก มีญาลำ มีอ๊ะอาย แล้วก็จะมีอีกคนหนึ่งเนาะ น่าจะเป็นแดนเซอร์ประจำวงนั่นแหละ แล้วก็จะมีแม่ๆ รุ่นราวคราวเดียวกันกับญาลำนี่แหละ แต่ว่าอายุน่าจะน้องญาลำ อ่อนกว่าญาลำ สามคน แล่นมาลัดตันทาง บ่ให้อ๊ะอายเข้าไปในมินิมาร์ทหรือว่าเซเว่นนั่นแหละ บ่ให้อ๊ะอายเข้าไปในเซเว่น อุ้มล้อมกันใส่ ขอถ่ายรูป จับมือถือแขน พร้อมกับเอ่ยคำนี้ออกมา ซึ่งข้อยได้ฟังแล้วข้อยก็รู้สึกดีอกดีใจ ภาคภูมิใจ ทั้งๆ ที่อ๊ะอายบ่แม่นลูกแม่นเต้าข้อย บ่แม่นลูกแม่นหลานข้อย แต่ว่าได้ยินคำนี้ออกจากปากเอฟซีว่า คือเป็นตาฮักแท้ คือลำม่วนแท้ คือเก่งแท้อีหล่า โอ้ย วินาทีนั้นพวกเจ้าฮู้บ่ ญาลำถือน้ำค้างแบบนี้อยู่เลย ยิ้มเป๊ะ ยิ้มเป้ย โอ้ย ความยิ้ม ยิ้มวง ยิ้มหวาน ยิ้มเป้ยๆ เว้าหยังบ่ออกนะ และก็บ่เว้าหยังอีก มือค้างเอาสิ แล้วก็ยิ้มไป โอ้ยเนาะ ขนาดเฮานี่นะ เป็นเอฟซีแฟนคลับ เฮาก็ยังรู้สึกดีอกดีใจ เฮาก็ยังรู้สึกภาคภูมิใจ แล้วอ๊ะอาย โตอ๊ะอายจะรู้สึกแนวใด ได้ยินคำชื่นชมแบบนี้ก็ดีใจจนโตลอยขึ้นพู้นแหละ อันนี้แหละ ฮู้แหละ อันนี้เขาเอิ้นว่าโตลอย ผู้ใดเคยเจอสภาวะแบบนี้เนี่ย โตลอยขึ้นเลย แล้วญาลำนี่ก็คือกัน เป็นผู้ปกครองอยู่สถานที่นั่น ได้ยินกับหู ได้เห็นกับตา โอ้ย ก็ยิ้มเป๊ะยิ้มเป้ยอยู่พู้นแหละ ทั้งบริการแม็กก็ได้คอนเทนต์ทันที ถ่ายคลิปนี้มา และอีกคนหนึ่งก็ชื่อว่าหยังเนาะ อันน่ะ เป็นคนอยู่ในวงเสียงวิหคนั่นละ น่าจะเป็นสาวประเภทสอง ผู้ที่เดินทางไปไสมาไสกับอ๊ะอาย แล้วก็ฮักกับแพงกันหยอกใยกันตลอดเวลา ท่านผู้ชมเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้สากรเป็นหลักฐาน จักหน่อยสิว่าข้อยหาแนวมาเว้า บ่มีหลักบ่มีฐาน อวยอ๊ะอายเกินทนเกินโตหลาย มันบ่แม่นแนวนั้นดอก ให้ไปเบิ่งคลิปนี้สากร เบิ่งแล้วคิดจั่งใด มีคำคิดคันเห็นแนวใดก็ให้ส่งข่าวมาแลกเปลี่ยนบทเรียนนำกันในใต้คอมเมนต์ ไปชมพร้อมๆ กันเลย ขอเอฟซีอีกแล้ว เอฟซีดี ตั้งแนบๆ ก็มีแต่คนอยากถ่ายรูปนำ เออ มานั่งอยู่หน้าเมรุ ว่าสิเอิ้นหาบอสนก โอ้ย จะได้รับเสียงม่วนแท้แม่ เนาะ เลี้ยงนมนะ หยังวะ ฮะ โห ไม่ได้มาลัยกับเขาเลยอะ เลี้ยงแหน่ อะไรวะ ไปไสน่ะ ไปหาผู้สาวตินั่น ผู้สาวถ่ายในเซเว่นบ่ เอามาที่เล่นแล้วนี่ เลี้ยงหน่อย เอามาใส่ เอามาใส่เลย โอ้ ย่าจ่ายเองเหรอ ย่าจ่ายเอง เหมาเลย เหมาเลย เออ ยัง เหมา หอมเซเว่นอยู่ เออ เอามาที่เล่นแล้วนี่ เลี้ยงหน่อย เอามาใส่ เอามาใส่เลย โอ้ ย่าจ่ายเองเหรอ ย่าจ่ายเอง เหมาเลย เหมาเลย เออ ยัง เห็นแล้วบ่ทุกคน ได้เห็นกับตา ได้ฟังกับหูแล้วบ่ ว่าเอฟซีแฟนคลับแล่นลัดทางอีหลีเนาะ สมัยก่อน ปีกายปีก่อนนี่บ่ค่อยมีดอก เป็นแบบนี้นะเนาะ แต่ว่าปีนี้นี่มีเกือบเป็นประจำ เกือบทุกปั๊มที่อาอายเข้าไปจอดพักผ่อน เข้าไปเติมน้ำมัน บางครั้งกะเด็กปั๊มบ้างละ เออ บางครั้งกะพนักงานในเซเว่นบ้างละ บางครั้งกะเอฟซีแฟนคลับเดินทางมาเข้าห้องน้ำห้องใน มาเจอกันบังเอิญ ก็มาขอถ่ายรูปถ่ายฮอย อันนี้เป็นโตการันตีว่าปีนี้สุดจะเกินต้าน ถ้าเอามาเทียบมาวัดความดัง โตชูวง นางเอกประจำวงของแต่ละวงหมอลำนี่นะเนาะ ระดับแนวหน้านี่ ก็หนึ่งในนั้นก็คืออาอาย สกุณพรนั่นแหละ กระแสปีนี้มาแฮง และอีกคนหนึ่งที่ปฏิเสธบ่ได้ก็คือน้องฮักแพง วรัญญาพร แล้วก็จะมีน้องวันใหม่บ่ และอีกผู้หนึ่งชื่อว่าน้องหมิวบ่เนาะ ทางวงสาวน้อยลำเพลินโชว์ อันนี้ศิลปินรุ่นเด็กน้อย แต่ว่ามีกระแสโด่งดังในปีนี้เนาะ บ่เอาไปเทียบและอุงอิง เหล่านั้นคือเขาเป็นรุ่นใหญ่ไปแล้ว คุณภาพของเขาคับแก้วอยู่แล้วเนาะ แต่มาเว้าถึงเรื่องรุ่นน้องรุ่นน้อย ก็จะมีสี่คนนี่แหละท่านผู้ชม เอฟซีแฟนคลับ ที่กระแสมาแฮงเกินต้านในปีนี้หั่นนะ เออ หลังจากที่คลิปนี้ถูกเผยแพร่ออกไป เอฟซีอาอาย สกุณพรก็โอ้ย พากันปรบมือ พากันดีอกดีใจ พากันเข้าไปกดไลค์กดแชร์ให้ทั้งบริการแม็ก ไผก็แสดงความดีอกดีใจ ไผก็แสดงความชมเชย โอ้ย เนาะ ข้อยก็ผู้หนึ่งแหละ ก็เลยตัดสินใจเฮ็ดคลิปเฮ็ดข่าว ป่าวประกาศ เอามาเผยแพร่ให้พี่น้องทางฝั่งลาวได้รับได้ฮู้ ว่ากระแสอาอายก็บ่ธรรมดา เคียงคู่กันกับกระแสของน้องธิดาลาว ลูกสาวของพ่อภู ศรีวิไล ซึ่งเป็นเอื้อยน้องกันกับอาอาย สกุณพร สองสาวนี่เนาะ เออ แต่ว่ายังรอวันเวลาที่จะได้พบกัน ดนๆ พบกันเทื่อนึง ยังรอโอกาส รอลุงใหญ่จะจัดการแนวใด เออ คันถ้าช่วงนี้มาเจอกันก็คงจะบันเทิงนั่นแหละ ทั้งอาอายกับกระแสโด่งดัง ทั้งธิดาลาวก็บ่ธรรมดา กำลังฝึกฝนหล่อหลอมเพลงของตัวเองอยู่ ก็รอท่าเนาะ มันคงจะมีวันนั้นอีกครั้งหนึ่ง เอ้า คลิปนี้ก็ขอฝากฝังเอาไว้ในอ้อมอกอ้อมใจอาอาย สกุณพร เอฟซีของเสียงวิหค เอฟซีของธิดาลาว หมดสู่ผู้สู่คนก็แล้วกัน พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี